శ్రీ మహావిష్ణు అష్టోత్తర శతనామావళి. ఓం విష్ణవే నమః. ఓం లక్ష్మీపతయే నమః. ఓం కృష్ణాయ నమః. ఓం వైకుంఠాయ నమః. ఓం గరుడధ్వజాయ నమః. ఓం పరబ్రహ్మణే నమః. ఓం జగన్నాథాయ నమః. ఓం వాసుదేవాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం హంసాయ నమః. ఓం శుభప్రదాయ నమః. ఓం మాధవాయ నమః. ఓం పద్మనాభాయ నమః. ఓం హృషికేశాయ నమః. ఓం సనాతనాయ నమః. ఓం నారాయణాయ నమః. ఓం మధుపతయే నమః. ఓం తాక్షవాహనాయ నమః. ఓం దైత్యాంతకాయ నమః. ఓం శింశుమారాయ నమః. ఓం పుండరీకాక్షాయ నమః. ఓం స్థితికర్త్రే నమః. ఓం పరాత్పరాయ నమః. ఓం వనమాలినే నమః. ఓం యజ్ఞరూపాయ నమః. ఓం చక్రరూపాయ నమః. ఓం గదాధరాయ నమః. ఓం కేశవాయ నమః. ఓం మాధవాయ నమః. ఓం భూతావాసాయ నమః. ఓం సముద్రమదనాయ నమః. ఓం హరయే నమః. ఓం గోవిందాయ నమః. ఓం బ్రహ్మజనకాయ నమః. ఓం కైటబాసురమర్దనాయ నమః. ఓం శ్రీకరాయ నమః. ఓం కామజనకాయ నమః. ఓం శేషసాయినే నమః. ఓం చతుర్భుజాయ నమః. ఓం పాంచజన్యధరాయ నమః. ఓం శ్రీమదే నమః. ఓం శార్గపానయే నమః. ఓం జనార్దనాయ నమః. ఓం పీతాంబరాయ నమః. ఓం దేవాయ నమః. ఓం సూర్యచంద్రలోచనాయ నమః. ఓం లోచనాయ నమః. ఓం మత్స్యరూపాయ నమః. ఓం కూర్మతనవే నమః. ఓం క్రోడరూపాయ నమః. ఓం హృషికేశాయ నమః. ఓం వామనాయ నమః. ఓం భార్గవాయ నమః. ఓం రామాయ నమః. ఓం హలినే నమః. ఓం కలికినే నమః. ఓం హయానావాయ నమః. ఓం విశ్వంభరాయ నమః. ఓం ఆదిదేవాయ నమః. ఓం దేవదేవాయ నమః. ఓం శ్రీధరాయ నమః. ఓం కపిలాయ నమః. ఓం ధ్రువాయ నమః. ఓం దత్తాత్రేయాయ నమః. ఓం అమృతాయ నమః. ఓం అనంతాయ నమః. ఓం ముకుందాయ నమః. ఓం రథవాహనాయ నమః. ఓం ధన్వంతర్యే నమః. ఓం శ్రీనివాసాయ నమః. ఓం ప్రద్యుమ్నాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం శ్రీవత్సకౌస్తుభధరాయ నమః. ఓం మురారాతయే నమః. ఓం అధోక్షజాయ నమః. ఓం వృషభాయ నమః. ఓం మోహినీరూపధరాయ నమః. ఓం సంకర్షణాయ నమః. ఓం పృథ్విన్యే నమః. ఓం క్షీరాబ్దిసాయినే నమః. ఓం భూతాత్మనే నమః. ఓం అనిరుద్ధాయ నమః. ఓం భక్తవత్సలాయ నమః. ఓం నారాయణాయ నమః. ఓం గజేంద్రవరదాయ నమః. ఓం త్రిడామ్నే నమః. ఓం ప్రహ్లాద పరిపాలనాయ నమః. ఓం శ్వేతదీపవాసినే నమః. ఓం అవ్యయాయ నమః. ఓం సూర్యమండలాయ నమః. ఓం మధ్యగాయ నమః. ఓం ఆదిమధ్యాంతరహితాయ నమః. ఓం భగవతే నమః. ఓం శంకరప్రియాయ నమః. ఓం నీలతనవే నమః. ఓం ధరాకాంతాయ నమః. ఓం వేదాత్మనే నమః. ఓం బాదరాయణాయ నమః. ఓం భాగీరథీ జన్మభూపాదపద్మాయ నమః. ఓం సంతాం ప్రభవే నమః. ఓం సంభవే నమః. ఓం విభవే నమః. ఓం ఘనశ్యామాయ నమః. ఓం జగత్కారణాయ నమః. ఓం అవ్యయాయ నమః. ఓం దశావతారాయ నమః. ఓం శాంతాత్మనే నమః. ఓం లీలామానుష విగ్రహాయ నమః. ఓం దామోదరాయ నమః. ఓం విరాట్ రూపాయ నమః. ఓం భూతభవ్య భవత్ ప్రభవే నమః. ఇది శ్రీ మహావిష్ణు అష్టోత్తర శతనామావళి సంపూర్ణం.